เก็บ เก็บ พี่น้อง เก็บ เก็บ ดอกน้อยๆ เพิ่นนี่ เก็บบ่ได้ก็บ่เอาหัวมันดอก ขาสั่นแฮงพี่น้อง เก็บยาก ขาเพิ่นสั่น เออ นี่ ดอกน้อยๆ เพิ่นจั่งซี้นี่ เอ้า เขี่ยขึ้น เอ้า เอ้า อยากขึ้นมาก็สิเก็บเอา เพิ่นก็อยากไปนำคือกัน ว่าสิบ่เก็บเพิ่น เพิ่นก็อยากไปนำ นี่ใช่ไหม ใช่ไหม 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 เพื่อนๆ จ๋า นี่ ได้ขาเพิ่นขึ้นมานำจั่งซี้ มันไคอยู่เด้ โอ้ย ขาเพิ่นสั่นแฮง แทบจะบ่มีหม่องหยิบเลย ขาสั่น สั่นคักสั่นแน่ สั่นจนสิบ่มีหม่องหยิบ เอ้า ถ่ายรูปแหน่จักบาท ขอบคุณค่ะ นี่ นี่ เก็บเห็ดปวกวนไปจ้า เพื่อนๆ จ้า เอาแล้วบัดนี้ มือเจ้าของบังกล้องแล้ว มือเจ้าของบังกล้องแล้ว มันขาเหียนเนาะพี่น้อง ขาเหียนหลายก็บ่มีหม่องจับ บ่มีหม่องดึง นี่ ขอโทษขออภัยพี่น้องจ้า ถ้าบ่เห็นจั่งใดก็ได้ ขาเพิ่นเหียนแฮง ขึ้นมานี่อีกหนึ่งจุ่ม มานี่อีกหนึ่งจุ่ม ทั้งลุ่มเพิ่นจั่งซี้เนี่ย ปวกกินขาเพิ่นน่ะ หนอนเจาะ เรียกว่าเห็ดปวก หนอนเจาะทางลุ่มเพิ่นนั่น เก็บเห็ดปวกวนไปนะคะเพื่อนๆ สวยมาก ดอกเพิ่นยังแข็งอยู่พี่น้องจ้า เพิ่นพร้อมกำลังบานเนาะ กำลังบานพอดี มาเห็นเพิ่นพอดี เออ ตอนนี้บังแล้ว บังแล้ว ขาเพิ่นสั่น ลำบากในการเก็บ ค่อยๆ ถอน ค่อยๆ ดึงแบบนี้ ค่อยๆ ถอน ค่อยๆ ดึงแบบนี้ เออ จั่งซี้ยังว่าไคแหน่ นี่ จั่งซี้ก็ยังว่าไคแหน่นี่ อู้ สวยมาก นี่ เออ จั่งซี้ไคแหน่เว้ย นี่ สวยมาก ดอกเพิ่นตัวนี้มีแต่แมงบงกิน แมงกือกิน ตัวนี้ ดอกตัวนี้ไม่สวยนะคะเพื่อนๆ หมดแล้ว หมดแล้วพี่น้อง นี่ เก็บมาแต่ทางนั้น นี่ เก็บมาจากฝั่งนั้นนะคะ เก็บมาแต่ทางนั้นพี่น้อง ยาวมาประมาณ 20 เมตรนี่แหละ ยาวมาประมาณ 20 เมตร แล้วเพิ่นเกิดคลองเดียวมาน้อยๆ เป็นยาวมาเลย เกิดมาคลองเดียวยาวมาเลย เราจะมาอัปเดตกันอยู่ในกระป๋อง อยู่ในคุพี่น้องจ้า เพิ่นดอกน้อยเนาะ ก็สิได้ประมาณแกงหนึ่งนี่แหละ มีแต่ดอกน้อยๆ ขาสั้น ๆ โอ้ บ่ได้แกง แต่ว่าดอกว่าบ่แถวก่อนอยู่ดอก ขา ดอกขาเพิ่นไอ้ ใหญ่สั้นแต่ว่ามันขาหมด ขาเพิ่นสั้น มาพ้ออีกหมู่หนึ่งพี่น้องจ้า นี่ แต่ว่าหมู่นี้บ่ใหญ่ปานใด บ่ค่อยอันนี้ปานใดเพิ่น ดอกเพิ่นจะบ่อยากงามแล้ว นี่ ดอกเพิ่นบ่ค่อยงามเลยพี่น้อง นี่ ไปทางนี้นี่ นี่ ฮะ แมงกือ แมงกือหลายโพด นี่ หมู่นี้บ่ค่อยใหญ่ หมู่น้อยๆ หนึ่ง พุ้น แมงกือกับหอยทากหลายแฮง เอาเก็บเนาะ เก็บ เก็บ เก็บก่อน หมู่นี้เพิ่นบ่ค่อยงามปานใดพี่น้อง ขาสั้นแฮง แทบจะบ่มีหม่องหยิบเลย สวยอยู่ โอ้ย ดอกน้อยปานนั้น พอละ ดอกน้อยนี่ก็แข็งจะทัดอยู่เด้นี่ ดอกน้อยๆ ก็ได้ ตัวนี้แมงบงกินเพิ่นเหลือแต่หาง รากก็เอา ถอน ยาวไป ยาวไป ว่าซั่นว่า นี่ ตัวนี้ไคแน่นี่ หากเพิ่นยาวแน่นี่ แต่ว่าดอกเพิ่นถืกแมงบงกือกินไปแล้ว เห็ดปลวกนะคะ โอ้ย หากเพิ่นสั้นแฮง หาหม่องหยิบก็บ่มี เบิ่งติล่ะพี่น้อง สั้นส่ำใด สั้นแฮงพุ้นนะ หยิบเกือบสิบ่ได้ ตัวนี้หาหม่องหยิบบ่มี เนี่ย ยังจั่งซี้ก็ยังว่าไคแน่นี่ เนี่ย โอ้ย มีความเพียรพยายามมาก มีความเพียรพยายามมาก มาตรงนี้ มาตรงนี้ ตรงนี้นี่มา แม่นอยู่เด้นี่ นี่ก็แม่น เออ โอเค ยัง โอเค เห็ดปวก โอ้ย มีความเพียรพยายามมากเพื่อนๆ เบิ่ง ขาเพิ่นเหียนหลาย แทบจะบ่มีหม่องจับดึง ก็ไผว่านี่ ก็ไผใส่ ก็ไผอีนาง ไต่ห่มม่วงนะ เออ ต่อกล่องเจ้าของ เมิดแล้วจุ่ม หมดแล้วพี่น้อง จุ่มนี่ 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 หมดแล้ว สวย นี่ ดอกเพิ่นกำลังงาม แต่ว่าขาเพิ่นสั้นแฮงเนี่ย แทบจะบ่มีหม่องดึงหรือจับดึงเลยเนี่ย สวยมาก อัปเดตในกระป๋อง อัปเดตในคุอีกทีหนึ่งพี่น้อง เนี่ย